자, 이렇게 장착을 해봤는데 총평을 해보신다면 이 제품 성능 좋은가요? 성능 좋습니다. 네. 네. 제일 좋은 건 어떤 겁니까? 어떤 느낌? 제일 좋은 거. 일단 부드럽다. 부드럽게 나간다? 부드럽다가, 네네. 부드럽다가 일단 크고, 그 다음에 힘이 좋아졌다. 야, 경차에서 힘이 좋아졌다는 네. 말 상상하기 힘든데요. 그렇죠. 맞아요. 야, 정말 좋은 느낌 잘 네. 받아가셨고요. 네. 믿고 장착한 만큼 그냥 폐차할 때까지 그냥 오래오래 타시고, 네? 아, 네. 그냥 좋은 차 바꾸시면은 또 언제든지 오세요. 아, 네, 뭐 알겠습니다. 그냥 네. 뭐 고급차를 갖고 하더라도 이 성능을 바꿔드립니다 저희가. 아. 네. 그 이상의 성능을 바꿔드릴게요.